ফাইবা নি? আচ্ছা। মনি? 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 দেখি আমি হানা দিন কি লাল লাল কি? যা হানা নেলে। আসো, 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 আসো। রোদ পছন্দ করতেছে না। মরছে? মরছে? মনি? মেজুনা নেড়ে গেছে। কিছু করবে না, ওই দিক দিয়ে যাবে। আচ্ছা। হাই এভরিওয়ান, আসসালামু আলাইকুম। Welcome back to my Facebook page and YouTube channel জান্নাত ডেইলি ব্লগ। তো কি অবস্থা বেগ্গুনর, কেন আছন আঁর আফারা ভাইয়ারা? আশা গরি বেগ্গুন ভালা আছন। না, ইয়াই ভুল হই, বেগ্গুন ভালা নাই। আসলে তার জন্য সরি, আতিক্কে হই ফেলেই। যাই হোক, তো এই তো দেখতা লাইগ্গন, আঁই অলদে আজি আরুগ্গো ব্লগ শুরু গরি দিই। তো এই তো আঁই অলদে এহন সকালর নাস্তা গরিগি, নাস্তা গরির অলদে আঁই এই যে আঁর শুক্কুনিরে অলদে এক্কান আদর গরির। ইতির নাম দিয়ে দি শুক্কুনি। এই যে ইন যে এত চঞ্চল, এই যে উনো যে চিল্লাই, আঁত্তু যে এত গম লাগে, আঁর মাইফুয়া চারে আদর গরি লই গিয়ে, আমা হাদি চাই, সাতকে ফুরুত গরি যাইবো গই, কিন্তু চন ইতারারে যে এত মায়া লাগে হইবার মতো নয়। তো আঁত্তুন আসলে কি মানে হই ন ফারি, আঁই যে হত গেলিও নি এগিনর লাই, কিন্তু আঁত্তুন এগিনরে না ফুষতে ভালো লাগে। মানে ইতারার লয় সময় দিতে আঁত্তু অনেক অনেক বেশি ভালো লাগে। তো যাই হোক, এদ্দুরর মধ্যে অলদে আঁরা বিছনাত নি বই থাকি, বই থাকি অলদে ইতারে চন আদর গরি। তাই আজি অলদে আঁই আঁর ব্লগ শুরু গরি। আশা গরি ব্লগ অনরাত্তু ভালা লাগিবো। আজি ফুরা হদিন ধরি আঁই ভিডিও নি আর ব্লগ দেয়া ন যার। কি হইয়ুম? এই তো ছাদত গিয়ে গই, ছাদত যাইয়েরে অলদে এই যে আঁর বানি, ওর নাম অলদে বানি। আর এই যে চন, ইতে খেলা হার। আর এই যে আকাশের দৃশ্য, আর আকাশের দৃশ্য তো অনেক সুন্দর, মাশাআল্লাহ, হইবার মতো নয়। আর এই যে চন, আকাশ ইবে যে এত সুন্দর হইবার মতো নয়। আর বানি অলদে চন, বানি অলদে থিয়ে দিকে, আর ফটো অলদে ইন্দি বাজার লই এসে, যেহেতু মোরম, মোরমর সময় তো আঁরা সিটেঙ্গা অলে অনেক কিছু রাঁধে পারে। আঁই হই ন ফারি আওয়ার ডিস্ট্রিক্টত গরে না। তো এদ্দুরর মধ্যে অলদে আঁত্তু ফিঁয়াজ নাই, রুন নাই, এদ্দুর ফিঁয়াজ লই এসে একবারে দুই মুদা ফিঁয়াজ লই এসে, এদ্দুরর মধ্যে এডে আলু, উল পাউডার, তারপর অলদে যিন যিন লাগিব মোটাতা, যিন যিন শেষ, এগিন লই এসে। তে এদ্দুরর মধ্যে অইলদে আঁই আর বাজার গিনলদে ইন্দে রাইক্কি। হারন আজিয়া বউত রাঁধা বাড়া গরন ফরিবো, কুরো গোস্ত রাঁধন ফরিবো, তারফর অইলদে গরু গোস্ত রাঁধন ফরিবো, আর যে অতর দানা ভাত রাঁধন ফরিবো, তারফর অইলদে আরো বউত হাজ আছে। তা আঁই ফাকঘরত আইগি গই, ফাকঘরত নিজে, ফাকঘর মানি অইলদে রান্নাঘর। বউতকে হইবো দে ফাকঘর কি, আঁরাত্তুন অইলদে রান্নাঘর। আঁরার এই ফাকঘর হই দে এরি রান্নাঘর। ইন্দি কুরো লই আইস্যে, যেহেতু ফাতিয়া দিয়ুম, তো কুরো লই আইস্যে, আঁত্তু কুরো আছিল, তারফরও কুরো লই আইস্যে। এর মধ্যে ইন অইলদে হাডা ছিঁড়া গরন ফরিবো বাজি, ইন অইলদে বাছা বুছা ফরিবো, লাদা বাড়া ফরিবো। অয়, আস্তে আস্তে গরিদ্দে এরি, এই তো, আর আঁর বানি চন, মাশাআল্লাহ। বানি অইলদে বিয়াম গরের। বানি অইলদে বিয়াম গরের। এই যে ইতে দাঁড়াই থাইক্কে। এই যে, ইতারে হইতে দাঁড়া, ইতে দুন্নি দাঁড়াই থাইক্কে। ইতারে অইলদে বিয়াম শিখার, আঁই হইতে তুমি বিয়াম গরো। এদ্দুর উন্নি যে অইলদে বানি বিয়াম গরের, চন জেলে হইলে। বানি ইদানিং ফুয়াই গিয়ে গই। কি হাবাইয়ুম অনরা এক্কানা হইয়ন, কি ভিটামিন হাবাইয়ুম। এদ্দুরর মধ্যে ইতারে লইয়েরে আঁই হতক্ষণ দুষ্টামি গরির, আর ইতারে এক্কিনি সময় দির। ইতারে যদি সময় ন দিই, ইতে গাল ফুলে থাহে। একদম চেয়ারা আঁধার গরি থাহিবো, বিশ্বাস গরন। আর ইতারে যহন সময় দিবান, বাবা, ইতে কি খুশি, আর চাইবান না হান আল্লাহ কেনগরি রাগ দেহাইবো। মানে, এত ফরিমাণ রাগী হইবার মতো নয়। আঁই আরো কুরো এন্নি দুয়া, কোয়েল ফাকি এন্নি দি, ইতা এব্বারেও সহ্য গরি ন ফারের। ইতা যেদিন অইতে ইতারারে এন্নি, ইতার মাথা হারাফ। ইতারারে যে আঁই আদর গরি, ইতারারে যে সময় দি, ইতে ইয়ান একবার মানি লই ন ফারের। আঁই হইতে মারা মা হিংসা, এত হিংসা, বাজি রে বাজি। তো যাই হোক, অতি শিগগিরই অইলদে ইতার লাই উগ্গো বন্ধু আনি দিয়ুম। তইলে ইতার সময় আরো সুন্দর গরি হাডিবো। তাই এদ্দুরর মধ্যে এহন ইতা অইলদে, ইতারে আঁই আদর গরি দি, ইতে আঁরে আদর গইত্তো ন দের, ইতে আঁর লগে গোস্সা। ইতে আঁর লগে গোস্সা, এহন এক্কান জিনিস চাইবান চন। ইতে গাল সরাই ফেলেদ্দে চন। দেইখ্যন না? দেইখ্যন না? কি অবস্থা? মানে কি হইয়ুম? চন, কি অবস্থা গরের চন। চন, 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 চন। আঁত্তু খুব ভালা লাগে। ইতার এই মানে কি হইয়ুম, এত বেশি রাগী, এত বেশি অভিমানী হইবার মতো নয়। যাই হোক, বেগ্গুন অইলদে আঁর বানির লাই দোয়া গরিবান। আঁর বানি যেন সুস্থ থাহে, ভালা থাহে। তো এদ্দুরর মধ্যে অইলদে, কি বাবা? কিসে? তো এদ্দুরর মধ্যে ইতারে এক্কিনি গরি সময় দির, যাই হোক, এহন অইলদে আবার কুরো হাডা হুডা ফরিবো, ইন অইলদে বাইর গরিগো, দে তো বেলে বেলে ফাতিয়া দিয়া ফরিবো, এহন বেলে বেলে মানে বউতকে, মানে আজিন্নার আগে অইলদে ফাতিয়া দি ফেলন ফরিবো। তো এই যে বিসমিল্লাহ নিজে কুরার টেঙ্গান লেক্কে আঁই এগদি তো কইম বাইর গরি ইন হাইট্টুম, হাডি ছিঁড়ে গরন ফরিবো, এনে সুলি আইন্যে। তারফরেও তো হিন লাদন বারন ফরিবো, কুড়া হাডন ফরিবো। তই বন্ধু অল, হন হত্তুন বই আঁর ভিডিও চন, অবশ্যই কমেন্ট গরি জানাইবান। আর যারা যারা আঁর ফেসবুক পেজত নতুন, যারা যারা আঁর পেজ এহনো লাইক ফলো ন দন, প্লিজ আঁর পেজত উগ্গো লাইক ফলো দিবান, যারা দিয়ন তারারে অসংখ্য ধন্যবাদ। আর যারা যারা আঁর ইউটিউব চ্যানেলত নতুন, যারা যারা আঁর ইউটিউব চ্যানেলত এহনো সাবস্ক্রাইব ন গরন, প্লিজ ইউটিউব চ্যানেলত এক্কিনি ভিজিট গরি অল বাটন চাবি দিবান। এতে গরি আঁই যেত্তে ভিডিও দিই, উয়ার উয়ার অনরার হাছে নোটিফিকেশন যাইবো গই। তো এই তো দেখতে লাইগ্গন, আঁই এহন কুরা হাডা ছিঁড়া গরির। তে এদ্দুরর মধ্যে অইলদে, আঁরা তো আবার কুরা অইলদে একবারে মানে কি হইয়ুম, কুরার লেইস্যা মেইস্যা আছে they in অইলদে ন লাহি। কুরার ভিতরে অইলদে ফেস্যা মেইস্যা যিন আছে বেগ্গিন ন লাহি, ইন অইলদে গম গরি ধুই ফেলাই। হইন্নে বারি আঁরা অইলদে, আঁই অনেকত্তুন দেক্কি মাছ টাছ অইলদে ধুইবার হাঁসা বিছানায় ধুই, কিন্তু হালা মালা ইন অইলদে কিচ্ছু ফরিষ্কার ন গরে না, আল্লার বান্দা এনে হাই ফেলাই। কেনগরি হায় আল্লায় জানে। আঁই এদ্দুর যে মাছ সাফ গরি দে, এদ্দুর আম্মা, মানে আম্মা তার অইলদে গিয়া গরে। হয় তুই গম গরি মাছ সাফ ন গরস, তুই এইল্লা ন গরস, তুই ওইল্লা ন গরস। তারফরে হত হত উনি। তে যাই হোক, এহন কুরা ইন হাডির, আমার সব মাছি কেন কেন গরে। তা কুরা হাডি লইর। আসলে দেশর অবস্থা ভালা নয়, তো বেগ্গুন অইলদে দোয়া গরিবান, বেগ্গুনর লাই, যারা যারা মারা গিয়ে, তারার লাই অবশ্য অবশ্য দোয়া গরিবান। আসলে কি হইয়ুম, খুব দুঃখজনক, মানে ভাষায় প্রকাশ গরিবার মতো নয়। আসলে আঁরা ন চাই, মানে এইল্লা মারামারি, হাডাহাডি হোক, হনো সময় নিজে ন চাই। আঁরা চাই অইলদে একটা শান্তিপূর্ণ ইয়া, আশা গরি বেগ্গিন অতি শীঘ্রই ঠিক অই যাইবোই। তই কি হইয়ুম, হইবার মতো ভাষা নাই। খুব হষ্ট লাগে ফতিদিন অনলাইনত যহন ঢুকি, আরে আল্লাহ রে, মারামারি, হাডাহাডি, আসলে ইন তো হনো সময় আঁরা আশা ন গরি। তো অতি শীঘ্রই বেক কিছু ঠিক অই যাইবো গই ইনশাআল্লাহ। তবে যারা মারা গিয়ে তারার লাই অইলদে কি হইয়ুম, তারার মানে আত্মার মাগফেরাত কামনা গরি। বেগ্গুনে ইতারাল্লাই দোয়া গরিবা। আজিয়ার মতো বিদায় লইর। আল্লাহ হাফেজ। আবারও আইস্যুম আর উগ্গো নতুন ভিডিও লই। তো সেই পর্যন্ত বেগ্গুন ভালা থাইক্কন।